భారత రాజ్యాంగాన్ని భారతదేశ రాజ్యాంగాన్ని పాఠ్య పుస్తకాలలో చేర్చాలి. 6th 7th అది పెద్దలు నిర్ణయించుగాక, కానీ ఖచ్చితంగా భారత రాజ్యాంగం పాఠ్య పుస్తకాలలో ఒక సబ్జెక్ట్ అవ్వాలి. అప్పుడే దేశం అన్న ప్రతి ఒక్కరికి తెలుస్తుంది రాజ్యాంగం అంటే ఏంది, దేశం అంటే ఏంది, వ్యవస్థ అంటే ఏందని. ప్రతి మనిషి పెరుగుతుంది, మేధస్సు పెరుగుతుంది, దేశం మారుతుంది. మనుషులు బాగుపడితేనే దేశం బాగుపడేది. పవన్ కళ్యాణ్ గారు, చంద్రబాబు నాయుడు గారు, जगनमोहन रेड्डी गाరు एंड मोदी जी हमारे देश के प्रधानी भारत का संविधान को स्कूल के एजुकेशन सिस्टम में लाना चाहिए. जय भारत.